বাজার সরকার, বাটপার বসবাস, চুপ। এরপরে মরাসুরা দিয়া। হ্যাঁ, হ্যাঁ। আপনারা লাস্ট আইবেন, বুঝেন নি? আমরা রিলি। হ্যাঁ, হ্যালো। আমরা কুলাই থাকি, ওই হসপিটাল থেকে বার হইছি এখন। এখন লাশ নিয়ে টাউনের দিকে ঘোরার কারণটা কি? লাশটা দাম দর। আর একজন লিডারকে রেসপেক্ট দাও, বলো না। টাউন দিয়ে গিয়ে আমরা লিডারকে রেসপেক্ট দাও। আমরা তো কমার্শিয়াল হল করতাম না, থাকতাম না। না, কারণটা আমরা দেখেন, আমরা ভায়োলেন্সের লেগে যাইতেছি না, জাস্ট রেসপেক্ট দেওয়ার জন্য। তারা মনের ইচ্ছা এটা পূরণ করতে হতো। বরং একটা আমার আগে বুঝাও। অন্য পার্টির লোক মরলে তাদের যে যে রাস্তা আছে, তাদের ইচ্ছা মতো নিতে পারে। আমরা বা নিজে বা আপনারা কি হন? আপনারা কি করতে পারেন? না, না, তখন, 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 তখন। Buthino ponton na respect riliya tamo. না, শুনুন, তখন, তখন। জিনিস যখন আমরা ঘটনা ঘটে, যে ছাতিকরে থুমতো। আমরা এখানে আছি আপনাদের হেল্প করার জন্য। ট্রাফিক ম্যানেজমেন্ট আমরাই করতেছি, যাতে আপনাদের কনভয় ভালো করে যায়। আমরা জানতাম যে আপনারা কোনো কারণে যদি আমার সাথে কথা কইতে চায়, আপনাদের অসুবিধা না হয় বলে আমি এখানে আছি। আমার প্রচুর কাজ আছে, আমি অফিসের কাজ ফালাই এখানে আছি। কী কারণে? আপনারা যদি কথা কইতে চায়, আমি যাতে স্পটে অ্যাভেলেবল হয়। সকালবেলাও গেছি এখানে, পরিবার তারা নাই গেছে। আমি এটা নিয়ে অলরেডি দুইবার এখানে না, স্যারের সঙ্গে তো আমরা তো অফিসে কথা বলি। না, অফিসে তো ভাই মানুষ, এটা হবে। একটা ডেড বডি নিয়ে টাউনে ঘুরা, এই টাউনের লাইনে বিভিন্ন এই রুটে। আচ্ছা, এনসির আরে যে টাউনে নিয়ে গেছে, ঘুরতাছে তারে। এটা অন্য জায়গাতে, না, না। অন্য জায়গায় কিতা? এটা উদাহরণস্বরূপ আপনারা ত্রিপুরাতে যে চলছে, এটা তো, এটা আমরা ত্রিপুরা থাকি। যে আইনে থাকি, আমরা এই আইনে পালন করতে লাগবো। আছে, আমি যদি ভুল কিছু কই, আপনারা কাউন্টার করেন। আপনারা এলাও করবো, আপনারা এসকর্ট দিব, আমরা একসঙ্গে যাবো, আপনারার সঙ্গে আমরা থাকবো, একদম পিসফুল। আমরা সম্মান, আমরাও, আপনারা ট্রাফিক ওয়েটাই আমরা বানাই দিয়ে দেবো। চলো, এই রাস্তাতে আমরা যাবো, এই বাড়ি ঘরে আমরা গিয়ে বমু। ওখানে আপনারা ডেপুটেশন দিতে পারেন, আপনারা যদি বলেন এখানে আমি আছি, কালকে যদি বলেন কালকেও আমি আছি। আর কোথায়? আর পুলিশ তাদের তরফ থেকে রাতের মধ্যেই তারা সব কিছু সুইফট এবং স্পিডি অ্যাকশন রাখা, অ্যারেস্ট বং। পুলিশের তরফ থেকে কোনো ঘাটতিও নাই। পুলিশের তরফ থেকে তারা যা করণীয় করছে অলরেডি। খুব কড়া অ্যাকশন নিছে তারা। Norokni subida to chwng nai thangla bwle. Chini subida bo nang nang bwle. Public subida bai se bwle norok. Chwng walai bulai khaina thangya bwle. Are himni himni. Nai di. Are chwng walai bulai khaina thangya. Faltu giri kok sai tong. Are zero violence sai bakle zero violence ya ba. Borok bai thina nangba borok ni sai tong borok failure, government failure, control khlai miya borok. Office আপনারা কমলপুর নিছে। SDM sir ne kebda pressure. Are failure. আমি জানি। Kebda pressure kebda sade. আচ্ছা, আচ্ছা, SDM sir. আচ্ছা, khna di. Pressure kebda sade. Are tui thora tomo khodi. Tamo. Tao zero violence koi. Meeting koibar dakse. Meeting koibar dakse SDM zero violence দেখাও। শরম হোনা চাহিয়ে। 24 ঘন্টা হয়ে গেছে, আপনারা আসামি অ্যারেস্ট করলেন না। পুলিশ সব জানে। আরে SDM নিজে কইছে জিরো ভায়োলেন্স লাগে, বারবার মিটিং ডাকছে, তারপরেও এই ঘটনা ঘটছে গেল লাগিয়া। সরকারের দালালি করতে পারে। তারপরেও এই ঘটনা, লজ্জা নাই SDM এর? কই গেছে? বাকছে কই কই? বাটপারি করছে। একজন মারছে, আমরা তো মরছি না। Amtiya, hikai thilai nai. Hamde, hamde, hamde. না, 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 স্যার। আমরা কিসের প্রবলেম, স্যার? আপনার কি প্রবলেম? Nohor, nohor, hapdi. Are, than, than, than. Norok hapdi, norok hapdi. 24 ঘন্টা যাবত আসামি অ্যারেস্ট হয়েছে না। প্রস্তুত আছি। বুক ফাটিয়ে গুলি কর। গুলি কর। 24 ঘন্টা ধরে আসামি অ্যারেস্ট হয়েছে না। 24 ঘন্টা। বলছি না, বলছি না, বলছি না, বলছি না, বলছি না, বলছি না, বলছি না। অমর রহে, অমর রহে, অমর রহে। অমর রহে, অমর রহে, অমর রহে। বলছি না, বলছি না, বলছি না। বলছি না, বলছি না, বলছি না। অমর রহে, অমর রহে, অমর রহে। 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 বলছি না, বলছি না। বলছি না, বলছি না। অমর রহে, অমর রহে। দিলে আমি এসডিএম সাহেব আছি এদিকে, আমরা থাকুম। আপনারা কাজটা করে আইয়া শবদেহরে রেসপেক্টফুলি কাজ টাজ করে আইসি, আপনারা আসেন। আমি আর এসডিএম সাহেব এখানেই, সবাই নামেন না, নামেন না সবাই। এদিকে আপনারা হ্যাঁ? দেখেন দর্শক তো Na, chwng violence bo thaya ble. Chwng rohormaya MCC tabuk lagu wngjak chini Election Commission of India ni je direction chwng abo tabuk yang tini ma thanai do. Norok tai paiglak. Abo tabuk MCC ni tabuk. Are, ani borok. Khana de ani kok je chini SDM khod khaijak tongo o jaga o. Chwng already আমাদের এসডিএমও আছে এখানে, আর কথা হইতেছে যে chini tongorno. আমরা বসি এদিকে, টেবিলে বসি। Deputation man karon bo bai kok sai mano. Chini je arrest khainani kok chwng jotono already arrest khai bai bikha. Tai khornoi tongkho, abo to norok sujur kha, chwng abono arrest khai sinai. Acha, ang kaisa kok sana muchungo, he, sir. Chwng to oro walena bo thangya. Chini borok kwthwino twlangnai mora soroti thangya. Tamo osubida? Election Commission abo mana khai rikha je apni khe body. Abo to election bai kun part kuri pile boni. Election kun part kuri boni. MCC lagu chwng kaisa borok chini MCC lagu thangmani. Chwng suk prokash khna bagwi chwng yang twlangnani. Suk prokash khna bagwi. Miyan lagu thangkha. Buini kormi thikai bui joto kisu khlai mano. MCC lagu thangkha, MCC ni অন্যরা যদি মানুষ, তাদের পার্টির লোক যদি একটা কিছু হয়। বলবো, সম্মান করেন আইনকে, সম্মান করেন ইলেকশন কমিশনকে। আমিও ঊর্ধ্বে না, সম্মান করি দেখে তো আমরা ধৈর্য ধরে আছি। কথাটা শুনেন। আমরা কর্মী মারা গেছে, আমরা কর্মী মারা গেছে, আমরা কি শোক প্রকাশ করতে পারতাম না? আমরা কি শোক প্রকাশ করতে পারতাম না? সম্মান যদি না করতাম, এমন হইলাম হইলে। একটু প্লিজ কোঅপারেট। মানে আমরা কি শোক প্রকাশ করতে পারি না? আমরা একজন কর্মী মারা গেছে, আমরা শোক প্রকাশ করতে পারতাম না? শোক প্রকাশ করতে আমরা, এতটুকু আমরা অপরাধ নাকি দা? আমরা আছি। আপনারা যদি, যেহেতু আপনারা মোস্ট সম্মানীয় পার্টির, আপনারা যদি থাকেন তাহলে কালকে যে ওই ঘটনাটা ঘটতেন না। যদি সব ভিডিওগ্রাফি হচ্ছে, আপনারা যে জিরো ব্যালেন্স বলে, জিরো ব্যালেন্স হচ্ছে না। সব ভিডিওগ্রাফি হচ্ছে, ভিডিওতেই দেখা যাবে আমরা কি কোনো ভয় দেখাচ্ছি কি দেখাচ্ছি না, নাকি রিকোয়েস্ট করছি এবং আইনের যে না, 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 আমরা তো ডেড বডি নিয়ে একটু ঘুরতাম। না, না। না, আমরা তো না, ওকে সম্মান দেখিয়ে তাড়াতাড়ি ক্রিমেশন করাটাই সব সময় এমন অত্যাচার কেমনে হইব? অত্যাচারের বিরুদ্ধে না, না, না। পদক্ষেপ নেওয়া হয়েছে কি হয়েছে না, ম্যাডাম? আমরা তো কোনো ভায়োলেন্স করতে যাই না তো। আমরা তো कोई झगड़ा करने नहीं जा रहे हैं ना। আমরা সিকিউরিটি, আমরা अरेस्ट करना नहीं करना वो आप लोगों का काम है। আপনারা তো, আপনারা আছেন তো। টিসিএফ বলে একটা সংগঠন করা হয়েছে। এই টিসিএফ সংগঠন খোলার পরেই যে আমাদের তিপ্রা মথাকে তিপ্রাসা এবং নন তিপ্রাসারা ওই সম্প্রদায়ের লোকেরাই সমর্থন করছেন, নৈতিক সমর্থন ওনাদের আমরা পাচ্ছি এবং এই নৈতিক সমর্থন করার ফলেই Bahai khe omono handle khainai, chwng naio, the justice, the justice, নমস্কার সবাইকে, মিডিয়া বন্ধুরা এবং আমার সাথী বন্ধুরা এখানে আছি। এখানে শুধু তিপ্রা মথা দল নেই, এখানে বিভিন্ন দলও আছে আমাদের সঙ্গে। গতকালকে 18 তারিখ ছিল, গতকালকেই ভারতবর্ষ আমরা তিনটা স্টেটে ইলেকশন ডিক্লেয়ার দেওয়া হয়েছে। ওই ইলেকশন ডিক্লেয়ারের দিনে, ওই দিনেই, একই দিনেই দুইটা জায়গা ঘটনা হয়েছে বর্তমান রুলিং গভর্নমেন্ট। প্রথম ঘটনা হয়েছে আমতলি, কংগ্রেসের উপরে হামলা করছেন। আর দ্বিতীয় ঘটনা হয়েছেন তিপ্রা মথা, আমাদের একজন প্রণজিৎ নমঃশূদ্র, টিসিএফ একজন member, Tripura citizen federation একজন মেম্বার ছিল আমাদের সুরমাতে, ওনাকে জায়গাটি স্পটে মারে রয়েছে। তার জন্য আজকে আমরা বিক্ষোভ র‍্যালি করব। আমরা আশা করি 2023 বিধানসভা ইলেকশনে প্রথম ইলেকশন ঘোষণা দিছে, সেই দিনে আরম্ভ করছে রুলিং গভর্নমেন্ট। এর কারণটা কেন? তো central force election tackle দেওয়ার জন্য প্রচুর লোক আসছে। তো সেন্ট্রাল ফোর্স প্রচুর দেওয়ার ক্ষেত্রেও প্রথম দিনে আরম্ভ হয়েছে খুন সন্ত্রাস। আমাদের ঝাড়খণ্ড থেকে একজন কংগ্রেস ইনচার্জ ত্রিপুরাতে পাঠানো হলো, ওনার উপরে আক্রমণ হয়েছে। আর 15 জন কংগ্রেস কর্মী জিবি হসপিটালে, আর 16 জন ট্রিটমেন্ট করে ছাড়ে দিয়েছে। তে বিকালবেলা সন্ধ্যার সময় আবারও তিপ্রা মথা একজন এই টিসিএফের উপরে হামলা করতেছে। আমরা চাই, পার্টির বিষয় না এখানে, আমরা মহারাজা প্রদ্যোৎ কিশোর বিক্রম মাণিক্য দল, আমরা চাই সমাজ, আমরা চাই শান্তি সত্য। এই দেশটা সবকা সাথ, সবকা বিকাশ, সবকা বিশ্বাস, তার জন্য জনসাধারণ আজকে অবিশ্বাস করতেছে। তার জন্য সবকা সাথ, সবকা বিকাশ গতকালকে দেখে দিয়েছেন। প্রথম ইলেকশন ডিক্লেয়ার, সেই দিনে খুন সন্ত্রাস। এটার প্রতিবাদ আমরা অবশ্যই পাহাড়ি, বাঙালি, হিন্দু, মুসলিম সব পলিটিক্যাল দল আমরা একই সঙ্গে আমরা লড়াই করব। আবার 23শে বিধানসভায় আমরা লড়াই করে আমরা জিতব। সেই কথাই বলে আমি আবারও আমি সবাইকে নমস্কার। মিডিয়া বন্ধু। কোনো সন্দেহ আছে কি? কে, কোন দল বা করছে? সেই দল তো পরিষ্কার, পরিষ্কার দেখা যায়, বোঝা যায়। এটা আমার কথা না, ত্রিপুরার দর্শকের কথা, এটা বিজেপি সন্ত্রাসবাদী বাইট বাহিনী। Tamo wngwi bo party khana? Omo kaisa political issue hwnwi chwng romwi naharwi mano. Miya o hor 9tani jorao bo bazarni nogo kiphilwi tongphuru o bono gari buwi, gari o togwi, tokhrubwi, gari sukrubwi khibika. Aboni yagulo bono spot death khlaika. Spot death khlaimani bisingo bono Kamalpur hospital o fire service ni bisingtwi tlangkha. Tlangmani yagulo borok kwthwino spot death no borok saline riwi tonikha. Aboni yagulo borok Kulai hospital o refer rohorkha. Chwng horni bisingono chini joto Tipra Mothani warriors rok chwng phaiwi oro chini block president tongo, chini high level committee ni chairman chini Kumar Halam sir, block president chini Tushar Kanti Debbarma, tai amotwi khlaino YTF ni chwrairok jotono phailaiwi chwng oro tini miya o hor 1ta o somoio chwng oro Kulai hospital o sokpaikha. Aboni yagulo chwngno kwthwirok phunukjakya wngwi tongkha prothomoto. Chwng kisa kutung wnglaimani bisingtwi chini kwthwino chwng chini mothani hoite, chini Tipra Mothani torof hoite chini supporter hisabe chwng nainani nango hwnwi chwng police rok bai prosason rok bai kok samani yagulo chwngno tala khulugwi rijakkha, chwng naikha, tala khulugwi naiwi yakunwi chwng chini kwthwino chwng thik chwng siddhanto riwi mankha je chini borokno abo hwnwi chwng nawi mankha. Aboni yagulo chwng bini bihik bwsa tongmani borokno hospital ni twlangwi Kamalpur PS o twlangwi chwng FIR jari khaikha. Aboni yagulo o bini nok nukhungni bini buphayung, bini bwsajwk tei bini bihik borokno nogo twlangwi chwng phung aichuk 4:30 rogo puchokha. Aboni yagulo chwng 5:30 ni bisingo borokno gonta kaisa borok bai chwng o jaga tongsmaikha. Chini je chwng je thangnairok, aboni yagulo chwng jani jani nogo thangwi kisa fresh wngwi chwng kaisa haino hai tabuk Kulai hospital o sokpaijak. Tai tabuk postmortem paikha, chwng gari naisingwi tongo. Paimani yagulo chwng kwthwini uklogo khlaiwi chini prosason rokbo chwngno loge rinai. Chwng bike tai garini bisingtwi khlaiwi chwng mouno misil khlaiwi chwng thanglainai. Kwchang kwchang khlaino thangwi Kamalpur twi khlaiwi chwng Morasora twi khlaiwi bini nogo chwng sogoinai. Acha, tausa jati khe kuno je bunai eba bono je butharnai, aborokno kebo identify khlai di mankha? Identify chwng miya horono khaika, chwng police o FIR khaika, chwng bumung saglak tabuk, emonki prosason char jonano greptar khaika. Emne, a patimung bai kwrwngjak koi jona rok tongna? Patimung bai kwrwngjak chwng kagojo potro mankha, tabuk phungo bo chwng teisa mankha, miya horo soi sat jonani mankha, tabuk tai 15 jonani mankha. Chwng tabuk bo abo rohorwi mansukya kho, chwng kwthwi paimani yagulo chwng abono twi chwng chaitok lainai, bomotwi khlai borokni bumungrokno chwng o jaga riwi mannai. Dead body bo tabuk buphuru norokno yapharwi rijaknai? Dead body tabukno chwngno yapharnai, chini gari phai tongo, kwthwi gari, o gari phaimani yagulono chwngno dead body yapharnai. Ang khnakha tini Pranajit mane Sudro belai borok kaham, belai active. Je borok kaham hwnkhe abono jotono chomwi tongo, borok hamyano kwbang. Tini agio bo haino ang khnakha tini boni gari rok tokjak kha, buini gari rok. Mane obono ekta swngcharni ekta tamsani niyom hai thangkha, je borok kaham, je borok kubui, abono khe naichombo. Hamyano kwbang swngcharo. Kintu phiyaba chwng ang party ni se obo ma sanai, chini je Tipra Mothani wngwi obo ma sanai, chwng hamjakma bai ma phunuknai. Tamo khe chwng bihas khlaio, chini Maharaj bihas khlaio, chwng joto bai hamjaklai ma tonglainai. Jodi borok chwngno omo hai khai hwnkhe, chwng borokno chini hamjakma bai borokno chwng ma phiroknai. Ang kha o, o elakani borok rok, oro Kamalpur sub division, Surma constituency, oro jotono mix population tongo, Tiprasa tongo, Wansa tongo, oro Muslim tongo, nini cha bagani tongo, Adibasi tongo, jotono ang koinai, jate chwng oro shanti shrinkhola bojai mana rwnai. Chini hamjakmani bisingtwi chwng borokno ma phunuknai, boni ang koinai joto ani warrior rokno, ani Tipra Mothani borok rokno, jate o elaka o shanti tongna bagwi chwng borokno ma phunuknai. Tipra Mothani simi a nukhungo bahai chubachu rok abo chwng salainai, chini sorkarni bisingtwi chini ADC administration bisingtwi chwng chubama, plus chini party ni wngwi chwng bwswk borokno chubama chwng salainai, immediately chwng borokno help khainai, abo chwng salaijak. Ang nijeni tini ang bobagra kok salai hokha phungo, bo immediately thangni sago, je mansak chwng bono chubanai oboisoi. Tei tini omono chwng 2023 o, omono first tini martyrs wngkha chwng kha o, bo hai borok tini aswk chini kormi kaham worker, bono tini bui borok sitra rok bono butharkha, abo murder, abo kuno obo ya, accident ya, chwng abo proman mankha. Aboni bagwi ang police proshasonno sanai jate the culprit should be booked and have to be vigorous punishment. Thank you. গতকাল আমাদের ত্রিপুরা রাজ্যে নির্বাচন ঘোষণা হওয়ার সঙ্গে সঙ্গেই ত্রিপুরার রাজ্যের সব জায়গায় বিজেপির সন্ত্রাস বাহিনীরা কীভাবে হামলা অর্জিত করছে, এরই অঙ্গ হিসাবে বিজেপি ভয় পেয়ে সুরমার মধ্যে একজন জনপ্রিয় ব্যক্তিকে কীভাবে নৃশংসভাবে জায়গাতে স্পট ডেড করলো, এটা শুধু রাজনীতিক, আমি এই পার্টি করি, আমি এই পার্টি করি, সেটা বড় কথা না। আজকে গণতন্ত্র কোথায়? আমরা কোথায় যাব? এইভাবে যদি আমাদের মধ্যে এক প্রণজিৎ নমঃশূদ্র চলে গেছে, বিজেপি প্রথম দিনে যদি এক প্রণজিৎকে নেয়, আগামী কয়েকদিনে কত প্রণজিৎ আমরা হারাবো, সেটা যদি সুষ্ঠুভাবে তদন্ত না হয়, নির্বাচন কমিশন বলেছিল জিরো ভায়োলেন্স, এটা কিন্তু জ্বলন্ত একটা উদাহরণ। আপনারা বলছেন মুখে এক কথা, জিরো ভায়োলেন্স। আমাদের প্রণজিৎকে হারিয়ে এলাম, প্রণজিতের তিনটা বাচ্চা, তিনটা মেয়ে, কিভাবে তার এই অল্প বয়সের মহিলাটা কিভাবে থাকবে, সেটা বিজেপি চিন্তা করতে পারে না। ওরা বলছে ঘরে ঘরে সুশাসন, সুশাসনের নামে কত নিরীহ মানুষকে দিনের পর দিন হত্যা হতে হচ্ছে। আমরা সবাই রাজনীতির ঊর্ধ্বে এসে এককভাবে এই অশুভ শক্তির বিনাশ ঘটিয়ে মহারাজার নেতৃত্বে ত্রিপুরা রাজ্যে একটা সুন্দর সরকার প্রতিষ্ঠা হওয়ার জন্য আমরা রাস্তায় আমরা নামব। এটুকুই বলার, আর কিছু বলার না। এরা অনেক ষড়যন্ত্র করবে, কোথাও পাহাড়ি বাঙালির মধ্যে ষড়যন্ত্র করার জন্য মাইল লাগার চেষ্টা করবে। আমরা যাতে একটু তাদের ষড়যন্ত্রের বিরুদ্ধে আঙ্গুল তুলে একে হাতে হাত মিলে আমরা লড়াই করি, আর নাহলে কেউ বাঁচবো না। এই ত্রিপুরায় যে অশুভ শক্তি যদি থাকে, তাহলে কেউ বাঁচবো না। এটাকে বিদায় দেন, এটুই আমার আহ্বান থাকবো আমার মারা বোনদের কাছে। আপনার নাম? আমার নাম অর্জুন নমঃশূদ্র, আমি সুরমা ব্লক তৃণমূল কংগ্রেসের প্রেসিডেন্ট এবং সুরমার উপনির্বাচনে বিজিত প্রার্থী। মারতে উদ্বুদ্ধ হয়, অন্ধকারে যারা মানুষকে মারার জন্য চক্রান্ত ষড়যন্ত্র করে, অন্ধকারে যারা নীরবে একা পেয়ে একটা মানুষকে মারে, এরা কোনো সময় সমাজের হিতাকাঙ্ক্ষী হতে পারে না, তারা কোনো সময় টাইগার হতে পারে না। আর যা কিছুই হোক, আমি এই সমস্ত দুষ্কৃতিকারীর বিরুদ্ধে, এই সমস্ত ইতরদের বিরুদ্ধে প্রশাসনকে ব্যবস্থা নেওয়ার জন্য বারবার অনুরোধ জানাচ্ছি। প্রশাসন বারবার মিটিং ডাকছে, এসডিএম অফিসে বা যে কোনো জায়গায় SDPO officer, OC সহ নিয়ে অনেকবার জিরো ভায়োলেন্স লাগিয়া তারা যে করছে, মিটিং মিছিল করতেছে, সবাই অনুরোধ করতেছে। এটা তো মানে security zero violence হবে, সিকিউরিটি ফুল থাকবে, তার সত্ত্বেও কেন এই ঘটনাটা ঘটে গেল? দেখেন, আমি বলি, প্রশাসনের কিছু কিছু লোক, আমি বলতে বাধ্য হচ্ছি, বিশেষ করে পুলিশ প্রশাসন আমাদের সহযোগিতা করার কথা। আমি সবাইকে বলছি না, আমার ব্যক্তিগতভাবে আমি অনেক পুলিশ অফিসারদের চিনি, যারা একদম সম্পূর্ণ নিরপেক্ষভাবে কাজ করছেন, তাদেরকে তিপ্রা মথার পক্ষ থেকে, আমি আমার নিজের পক্ষ থেকে অসংখ্য অসংখ্য ধন্যবাদ জানাই। কিন্তু একটা পার্সেন্টেজ ওরা একদম পরিষ্কারভাবে কোনো একটা বিশেষ রাজনৈতিক দলের সঙ্গে যুক্ত। এরা আমাদের কথা শোনেও না। কালকে 8টা থেকে 8:30টার মধ্যে ঘটনা, রাত্র 11:30টা পর্যন্ত ওই লাশ কোথায় বা ওই প্রণজিৎ নমঃশূদ্রের অবস্থান কোথায়, তার অবস্থা কোথায় আমরা জানতে পারিনি। এ তো প্রশাসন, এটাকে প্রশাসন বলে? এটাকে শাসন বলে? এটাকে কি সুশাসন না দুঃশাসন? মানুষ বুঝবে। আগামী 16 তারিখ নির্বাচন ঘোষণা হয়ে গেছে, আর 2 তারিখের রায়ে প্রমাণ পাবে যে মানুষ যে শান্তি চায়। এই যে প্রণজিৎ নমঃশূদ্রের রক্ত, এটা ব্যর্থ হবে না। বিন্দু বিন্দু রক্তের হিসাব মানুষ 16 তারিখে দেবে, 2 তারিখের ভোট বাক্সে তার প্রমাণ হবে, আমি বলে দিচ্ছি। আরও শোনা যাচ্ছে কি, পুলিশে খবর দেওয়ার পরেও তারা সময় মতে তারা উপস্থিত হয়নি, 2 ঘন্টা বা 3 ঘন্টার পরে। আমি তো দায়িত্ব নিয়ে আপনাকে বলছি, আমি অনেকবার পুলিশের সঙ্গে যোগাযোগ করার চেষ্টা করছি। যাই হোক, ঘটনা যাই ঘটুক না কেন, আপনার ওই লোকটা কই, যার উপর আক্রমণ হয়েছে, লোকটা কই, কোথায় গেল? ওখানে তো গহন জঙ্গল ছিল না, গভীর জঙ্গল তো ছিল না, রাস্তার পাশে অল্প স্বল্প কিছু গাছগাছলা থাকতে পারে। আপনি ওই বডিটা খুঁজে পাচ্ছেন না, এত সময় লাগলো হাসপাতাল নিতে, সময় মতো হাসপাতাল নিলে রোগীটা মরতো না। দুর্ভাগ্য আমাদের যে আজকে আমরা প্রতিবাদের ভাষা পর্যন্ত হারাচ্ছি। আমাদের বাকরুদ্ধ করে রাখা হয়েছে। হাজার হাজার মানুষ কথা বলতে পারছে না ভয়ে। আমি এখন বলছি আপনাদের কাছে, বিভিন্ন জায়গায় বিশেষ করে সমতলে আমাদের যারা ওয়ার্কার্স আছে, ওয়ারিয়র্স আছে, ওদের বাড়ি বাড়ি গিয়ে ধমক দেওয়া হচ্ছে। আমাদের পার্টি অফিসের পতাকাগুলি, আপনারা যাবেন, আমার কথা শোনার দরকার নেই, আপনারা যান। কতগুলি পার্টি অফিস আমরা বানিয়েছি, পার্টি অফিসের সমস্ত পতাকা ওরা ফেলে দিয়েছে। হিংসার রাজনীতি কিন্তু আমরা চালু করিনি, আমরা হিংসা করতেও চাই না, কিন্তু আমাদেরকে বাধ্য করা হচ্ছে, বাধ্য করা হচ্ছে। আমরা একটা সময় বাধ্য হব প্রতিবাদ করতে, প্রতিবাদের ভাষাও তো আমরা জানি, কিন্তু আমরা চাই শান্তিপূর্ণভাবে সবাই সবার কাজ করুক, এটা আমাদের বক্তব্য। স্যার, একটু। স্যার, কালকে যে ঘটনা, যে দুর্ঘটনা যে ঘটেছিল, যে এই ব্যাপারে আপনি কি বলবেন? এটা খুবই দুঃখজনক এবং মর্মান্তিক। আমরা চাই শান্তিপূর্ণ এবং নির্বিঘ্ন নির্বাচন হোক, মানুষ যাতে ভোট দিতে পারে। বিজেপি, এটা আমাদের সোর্সের খবর যে বিজেপির লোকেরাই এই খুনটা সংগঠিত করেছে এবং বিজেপি যদি মনে করে থাকে যে একটা প্রণজিৎকে খুন করে ওরা ক্ষমতা আসবে, এটা তাদের মূর্খের স্বর্গে বাস করছে। আমরা চাই না খুনগুনি হোক, কিন্তু আমরা খুবইভাবে শান্তিপূর্ণভাবে নির্বাচন হোক, সেটা আমরা চাই। আমরা নির্বাচন কমিশন এবং রাজ্য পুলিশ আরক্ষা দপ্তরের কাছে আমাদের আবেদন থাকবে যাতে free and fair election হওয়ার জন্য তারা বাতাবরণ সৃষ্টি করে। এবং আমাদের মথার চেয়ারম্যান তার পরিবারকে 1 লাখ টাকা দেওয়ার ঘোষণা করেছেন এবং তার শ্রাদ্ধাদি যে সমস্ত খরচ যা লাগে সেটা আমরা মথা থেকে বেয়ার করব। এই ঘটনাস্থলে যারা যারা যুক্ত রয়েছেন তাদেরকে কি ব্যবস্থা নেওয়া হয়েছে এখন? শুনেছি কয়েকজনকে অ্যারেস্ট করছে। এখন অ্যারেস্টটা কতটুকু আইওয়াস, কতটুকু একজ্যাক্ট কালপ্রিট, সেটা আমাদের একটু দেখতে হবে। যদি আইনানুগ ব্যবস্থা না নেওয়া হয়, আমরা আমাদের রাস্তা দেখব। তারা যে ভাষায় কথা বুঝে সেই ভাষা আমরা প্রয়োগ করব। প্রশাসন কোনো মতে, প্রশাসন দাবি করছেন যে জিরো ভায়োলেন্স করবে সুরমাতে এবার ইলেকশনে, এই ব্যাপারে আপনি স্যার কিছু বলেন। এটা তো হাস্যাস্পদ। ইলেকশন ঘোষণার সঙ্গে সঙ্গেই আমাদের একজন কর্মী হারালাম, আর ওরা বলছে জিরো ভায়োলেন্স। এটা কোন ধরনের কথা হলো? স্যার, পরিস্থিতিকে থামাতে হলে এই সামনে কি করতে হবে, মানে কি উদ্যোগ নিয়েছেন আপনি এই পরিস্থিতি, যে এখন তো উত্তপ্ত পরিস্থিতি, এই উত্তপ্ত পরিস্থিতি কিভাবে সামাল দিতে পারবেন, সেটা কিভাবে উদ্যোগ নেবেন? জনগণকে এগিয়ে আসতে হবে, শান্তিপূর্ণভাবে যাতে নির্বাচন হয়, জনগণকে এগিয়ে আসতে হবে। জনগণের শেষ কথা। এবং এখন তো ইলেকশন ডিক্লেয়ার হয়েছে, আমরা আশা করি ইলেকশন কমিশন বা সিইও, রাজ্যের সিইও এটার এইভাবে যাতে খুনোখুনি না হয়, অশান্তির সৃষ্টি, বাতাবরণ সৃষ্টি না হয়, এটা চেষ্টা করবে, এটা আমরা আশা করি। এবং আমাদের সর্বোপরি আবেদন থাকবে জনগণের প্রতি যে তারা যেন এগিয়ে আসে। এবং শুভবুদ্ধি সম্পন্ন যারা বিজেপিতে আছে, তাদের কাছেও আমাদের আবেদন যে নির্বাচনটাকে সুস্থ এবং সুন্দর করার জন্য তারাও যাতে এগিয়ে আসে। স্যার, ঘটনাকে ঘিরে কিছু বলেছে? এখানে যেহেতু 46-এ বিধায়িকা রয়েছেন এবং কমলপুরে মনোজ কান্তি দেব মন্ত্রী রয়েছেন, সেই ঘটনাকে ঘিরে এখন পর্যন্ত ওনাদের কি বার্তা রয়েছে? আপনাদের কাছে কোনো মেসেজ রয়েছে? গত রাতে যখন মনোজের সঙ্গে আমাদের লোকজন যোগাযোগ করছে, মনোজ বলছে, "আমি জানিই না।" সুতরাং এতে তাদের হাত থাকতেই পারে। আমরা এটাকে নিন্দা করার কোনো ভাষা নেই। এবং তারা যদি মনে করে থাকে এই দিয়ে তারা নির্বাচন করবে, ফ্র্যাঙ্কেনস্টাইন নামে একটা শব্দ আছে, যেটা ফ্র্যাঙ্কেনস্টাইন তৈরি করলে ফ্র্যাঙ্কেনস্টাইনই কিন্তু এদেরকে আক্রমণ, শেষ করবে। স্যার, ওনাদেরকে যদি শাসক দল বলে কি আপনারা কি ওনাদেরকে স্বীকার করাতে পারবেন, যদিও দুষ্কৃতী শাসক দলের? হ্যাঁ, আমরা প্রমাণ করে দেবো ওরা শাসক দলের, ওরা তো নেতা, এদের মধ্যে অনেকেই নেতা। গ্রেপ্তারই তো হচ্ছে না, মাস্টারমাইন্ড গ্রেপ্তার হচ্ছে না। আমাদের বক্তব্য হচ্ছে, মাস্টারমাইন্ড যখন ধরা পড়বে তখন পরিষ্কার পিকচার চলে আসবে। সেটা আমাদের বলতে হবে না, জনগণ বলবে, আপনারাও জানেন। খবর নিয়ে দেখবেন কোথায় কোন কমিটির কোন পদে ওরা আছে।